ได้เที่ยวได้เที่ยวได้เที่ยวไปไหนไปเที่ยวไหนบ้างไปเที่ยวไหนบ้างรู้ว่าไปเชียงใหม่ไงไปเชียงใหม่ไปพัทยาเชื่อเปล่าเขาได้ไปไหนซีโมนได้ไปเยี่ยมหลินปิงไหมครับมีแบบจัดแผนงั้นหรือเปล่าครับพี่เขาได้เชียงใหม่ So can you tell us about do you have any chance to do some sightseeing?I think we had, right? Okay, right? Can you tell them? Yeah. It's concert. I love my hotel. But one night in Pattaya, Visha took us out for dinner and we had some very great seafood. Oh, the capital. With I love is the coconut with chicken and it's curry, green curry. Oh. This is my favorite. What's the name? That is the tom kha kai. Tom kha kai. Tom kha kai. And the green curry is the thai khao wan. It's a great best Thai food. Yes. Right hard. It's Pattaya. You.Go to a go King Street. ding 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 yes, I am. Amazing. Don't want to talk about this. เป็นความลับนะครับไม่สามารถเปิดเผยได้นะคิดว่าคุณผู้ชมเห็นซีโมนในสิงห์เจริญชันแข็งก็คงอยากจะฟังเพลงเธออิ่มๆเยอะๆครับก่อนที่จะไปหาซื้อซีดีของเธอมาเก็บไว้ฟังในห้องนอนเป็นที่ระลึกครับวันนี้ให้เธอเล่นเป็นไลฟ์สดๆในสิงห์เจริญเพลงที่2มาถึงแล้วล่ะครับWithout you near me, the days would all be empty, and the night would be so long. With you to see forever, all so clearly, I might have been a bit before, but I never felt this strong.I love you. One thing you can be sure of.
Oh, it's wonderful. Yeah, it's marvelous that you should care for me. Jabba ba di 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 ba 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 do ba ya ba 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 do da ya da ya la ba do da ba do da ba do da ba do ba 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 di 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 ba di ba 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 di di ba ba di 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 ba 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 Didn't he say you'd take me down to Mexico? San Antonio or over to the Sunshine State? Oh, didn't he say you'd take me where the wild geese go? To Ontario and on to Niagara Falls. 'Cause north or south, it really doesn't matter just as long as we can be together, you and I. จากซีโมนเนี่ยทั้งเรียนแล้วก็เล่นแจ๊สอย่างเข้มข้นผมว่านอกจากอัลบั้มชุดล่าสุดแล้วเนี่ยตอนที่เขาอยู่ที่ออสเตรียแต่งเพลงเองไหมเล่นดนตรีโดยเฉพาะอย่างยิ่งแจ๊สตอนอยู่ที่ออสเตรียเนี่ยร่วมกับวงเนี่ยเข้มข้นขนาดไหนมีอัลบั้มยังไงเดินสายอะไรกันยังไงบ้างในอัลบั้มชุดอื่น So you're studying in jazz and you become a jazz artistAnd definitely when you're at home, the style of music and your composition, right? So you have original composition, mm-hmm. and can you tell us about the real jazz when you play it in Austria or touring for the more mm-hmm. advanced country? Can okay. you tell us about the composition, any you compose to or whatever? I composed the Didn't You Say, the song Didn't You Say. Was my first composition I ever did. And I also, last year, I composed a song for a movie, cinema movie, which was in Cannes at the Film Festival or Berlinale in Germany. So I'm composing for movies. And also when I play, I compose for other musicians.Jazz music, and the jazz in Europe is more artistic, so we play more artistic way in Europe, more improvisation, more scatting and blah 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 blah, more this kind of more improvisation in Austria. น่าสนใจครับโอเคคุณซีโมนก็บอกว่าจริงๆแล้วเนี่ยเธอเป็นนักประพันธ์ด้วยนะครับก็คือประพันธ์เพลงด้วยนะก็อย่างเพลง Didn't You Say จากอัลบั้มที่แล้วแล้วก็เธอก็ประพันธ์เพลงให้กับภาพยนตร์นะครับที่ไปแสดงที่เมืองคานนะฮะของทางเป็นหนังเยอรมันนะครับแล้วก็การที่แสดงดนตรีในยุโรปหรือว่าในประเทศที่เขามีดนตรีแจ๊สที่แข็งแรงแล้วเนี่ยคือเธอก็บอกว่ามันเข้มข้นกว่าเยอะนะครับไม่ว่าจะเป็นของเรื่องของการสแกตนะครับไม่ว่าเป็นเรื่องของการอิมโพรไวส์นะครับก็คือจะเป็นแนวที่มันออกว่ามีความลึกนะครับในการแสดงในการเล่นที่สูงกว่าครับนะครับเยอะนะครับสแกตเนี่ยแหละเป็นเทคนิคของนักร้องนะครับคือการสแกตนี่แหละครับมันเป็นยังไงครับพี่ Can you tell us about why you have to sket and what is sketSket is like improvising on an instrument, like on a piano or saxophone, and you just use your voice. So you don't sing always sha la la. There are some syllables that you say doop, dooba dooba dap, or diddly diddly dap. There are some syllables that you train so that there's more facility on the sket. So I have dwee bo ba bo ba diddly diddly da, bo ba do bi dwee ba do ba diddly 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 da. So you those syllables. ลองเลยดีกว่าเนาะดูเลยว่าเดี๋ยวจะมาที่พักคือเขาบอกว่าสเก็ตเนี่ย
นะครับมันก็เหมือนคือการ improvise improvise ก็คือเป็นการเขาเรียกว่าเป็นการด้นแหละนะครับว่าด้นการด้นก็คืออะไรก็คือการ work กันระหว่างความคิดก็คือต้องแต่งเดี๋ยวนั้นใช่ไหมครับแล้วก็เล่นตามที่ตัวเองแต่งอะไรนะครับเพราะฉะนั้นสดเพราะฉะนั้นก็คือการเล่นหรือว่าการ improvise เนี่ยไม่ว่าจะเป็นแซกโซโฟนเครื่องดนตรีอื่นๆเนี่ยนะครับผมยกตัวอย่างว่าอ่ะสมมติมิ้นลอง improvise ให้ฟังนิดนึงแอด improvise คืออะไรอ่ะอย่างเงี้ยสดๆเลยแซกนิดนึงสมมติเก่งลองดูเลยที่ improvise improvise แบบเปียโนคิดอะไรได้แล้วเล่นเลยนะครับเนี่ยอ่ะเบสนิดนึงอ่ะเอาเลยครับครับอัดครับอัดนี่อัดได้ดีอ่ะกลองไลฟ์ฮาร์ดแคนยูให้อินโฟไว้สุดเหมือนกับท่อนโซโล่ของแต่ละพาร์ทดนตรีอันนี้คืออินโฟไว้ใช่ไหมครับแต่พอมาเป็นนักร้องนักร้องไม่มีเครื่องดนตรีนักร้องใช้เสียงครับเสียงอันนี้คือการสแกตนะครับ so เดี๋ยวลองไหมลองเลยลองเลยลองเลยแน่นอนครับแจ็คนี่ต้องรู้โน้ตในหัวด้วยครับคุณผู้ชมครับเพราะว่าโน้ตก็เหมือนกับเครื่องเธอกำลังจะใช้เสียงของเธอเนี่ยเป็นตัวเครื่องดนตรีสักชิ้นหนึ่งซึ่งเต็มไปด้วยโน้ตนะครับอยู่ในเพลงนั้นซิโมนจะทำอย่างนั้นครับ